ได้สามแต้ม หกหนึ่ง จอนหนึ่ง กะเล่นหนึ่ง สบายดีเนาะ มื้อนี้เฮามาเบิ่งกองมันที่เฮาอ่อยไว้คลิปก่อนเนาะ มันกินหน่อยเดียวเนาะ เดี๋ยวเฮาไปเบิ่งกองที่เฮาอ่อยกองต่อไปเบิ่ง ว่าสิมีมันกินบ่ แล้วสิเลาะใส่กับเอาหนูเลยเนาะ ขึ้นไปนำกัน เดี๋ยวไปเบิ่งกองต่อไปว่าสิมีมันกินหรือบ่กิน ตอนนี้เฮากะเอ็ดตูบเป็นที่เรียบร้อย ตูบซุ่ม นั่งเบิ่งกระฮอกว่าสิมาบ่มา กองมันน่ะอยู่พุ้น ลุ้นไปนำกันว่ามันสิมีหรือบ่มี ฮอยกัดน้อยๆเดียวอยู่ แต่จักสิมีหรือบ่มีโต สงสัยสิเป็นฮอยหนูละลาแถวนี้ น่าจะบ่มีกระฮอกแถวนี้ เดี๋ยวถ้าลุ้นไปนำกันว่าสิมีหรือบ่มีเนาะ ได้แล้ว แต้มหนึ่ง กะเล่นน้อย ได้กะเล่นน้อย อ้อ เมื่อกี้นี่กะไนเข้ามา บ่ทันยิงมัน เพราะมันสลาดกะไนเมื่อกี้นี่ เข้ามาสองเทื่อ บ่ได้ยิงจักเทื่อ ก็เลยยิงโตนี้ ต้มหนึ่งแล้ว ได้สามแต้ม หอกหนึ่ง จอนหนึ่ง กะเล่นหนึ่ง บ่มีปานใดแถวนี้ ถ้าลุ้นไปยามกับหนูว่าสิมีหนูหรือบ่มีหนู เป็นมาเข้าเฮียนมัน อยู่ลำพังหั่น ปีนี้กระฮอกตัวหนึ่งกับกระจอนตัวหนึ่ง กินแลง แล้วกินข้าวแล้วไปเลาะยามกับ บิน ขัวกระจอน โอ้ เป็นไข่หนักหัว ดอกนึง เดี๋ยวนี้เขาก็ไปซื้อกับกูหมู่ บ่จะได้ซื้อไว้บ่อนกองมัน ซื้อสองสามหลัง กินข้าวจังไปกู้ เพิ่นบ่ถือไปกู้มา เจ็บหัวนะ หนักหัว ปิ้งสุกแล้ว กินข้าว กินข้าวแล้วสิเลาะยามกับหนู เพิ่นบ่ถือก็เดี๋ยวมันสิเมือแล้ว ฮอกตะคูนตะคูนโพดมาอยู่จุหัว เดี๋ยวเฮากินข้าวก่อนเนาะ เดี๋ยวสิลุ้นว่าสิถืกหรือบ่ถืกหนู เฮาใส่กลับไว้ ไปยามเมื่อกี้นี่ลืมถ่ายกันไปยาม ได้สามแต้ม เดี๋ยวสิไปยามอีก ว่าสิได้จักแต้มมัน ได้ห้าแต้มมื้อนี้ บ่หมานมื้อนี้นะ จนฟอนมาบ่คือ ได้แต่กระฮอกตัวหนึ่ง หนูสี่ตัว กระฮอกนี่ก็เกือบบ่ได้แล้วกูนี่ นี่จะข้ามแล้วกู คลิปเฮาก็จบไว้เพียงเท่านี้แหละเนาะ